ครับ สวัสดีครับพี่น้องป้องปายทั้งช่องพ่อปู่นาคมหาลาภ เบิดเปลือเด้อขะน้อยเด้อ มื้อนี้เฮาก็มาพบพ้อกัน วันที่ 15 เดือนสิงหาคม 2569 เนาะพี่น้องเนาะ เอฟซี แฟนช่อง มื้อนี้มาพ้อกันแต่ดึกเลยพี่น้อง พ่อปู่นาคทำวัตรเสร็จแล้วก็มาพ้อพี่พ้อน้อง พ้อป้าพ้อลุง ถือว่าเป็นโค้งสุดท้าย โค้งสุดท้ายของเลขใหญ่เนาะพี่น้องเนาะ โค้งสุดท้ายของเลขใหญ่เฮามื้อนี้ เพราะว่ามื้ออื่นพ่อปู่นาคบ่มีเวลาสิมาจัดรายการ มื้ออื่นมีคิวสักยันต์ยาวพี่น้อง มื้ออื่นมีคิวสักยันต์ยาว ก็เลยมาพ้อพี่พ้อน้องมื้อนี้แต่เช้าพร้อมเด้นี่ อัดรายการ นั่งอัดรายการพ้อพี่พ้อน้องอยู่นี่ตั้งแต่เช้าพร้อม เพราะว่าอัดแล้วสิได้ฟ้าวลง หามันบ่ส่งงานให้ซั่นดอกว่า เลขลาวมันเป็นหยังพ่อปู่นาคก็บ่ลง มันบ่ถืกแล้วพ่อปู่นาคบ่ลง เพราะพ่อปู่นาคบ่ลง เห็นบ่ มันออกเลขตัวเก่าพ่อปู่นาค 06 เห็นบ่ จังๆ ว่ามื้อนั้นเนาะ กลับมาพ่อก็เลยว่า ปล่อยมันไปสักพักหนึ่ง ปวดหัว เอาซื่อซี่ล่ะพี่น้อง ก็เลยตัดสินใจบ่บอกกล่าวเล่าศีลกับเอฟซี แฟนช่องเฮา พ่อปู่นาคมาอยู่ทางเมืองกาญก็ต้องขอกราบขอบคุณท่านหลวงพ่อหลวงตาเพิ่นเมตตานะพี่น้องเนาะ ไปหาพี่พ่อวังมื้อวันศุกร์นั่น ให้เพิ่นไปชุบชีวิตใหม่ให้พ่อปู่นาค ชุบชีวิตใหม่ ทำพิธีชุบชีวิตใหม่นะ ให้กับพ่อปู่นาคกับแม่ครู ก็ขออนุโมทนาสาธุบุญนำอีพ่อที่เมตตาลูกหลานมาอยู่ทางพี้ก็ได้ เฮามาอยู่ใหม่ เฮาบ่รู้จักไผ ก็ได้ความอนุเคราะห์ของน้องของนุ่ง อดีตน้องสะใภ้ แม่นน้องชายปาฮ้างยาปากันไปแล้ว เขาก็ยังบ่ถิ่มเจ้าของ ถิ่มป้าถิ่มลุง เพราะว่าเฮาบ่เคยรังเกียจเดียดฉันผู้ใด เฮามีแต่ดี ส่วนเรื่องของเขาเป็นเรื่องครอบครัวเขา เฮามีหน้าที่เบิ่งลูกเบิ่งหลาน เบิ่งน้องเบิ่งนุ่งไป น้องเขาก็แต่งงานใหม่แล้วล่ะ แต่ว่าเขาก็ดีกับป้ากับลุง ผู้ใหม่เขาก็เป็นข้าราชการ เขาก็ดีกับป้ากับลุงเนาะพี่น้องเนาะ พ่อปู่นาคมานั่งเว้าแวะแวะอยู่นี่ มื้อนี้สิมาเว้าเรื่องโค้งสุดท้ายให้เอฟซี แฟนช่องฟัง คันดังยามมื้อเช้า ขออนุญาตประทานอภัยเด้อพี่น้องเด้อ จัดรายการแต่เช้าหนาวนี่จักหน่อยพี่น้อง มันเป็นสีหนาวๆนี่จักหน่อย รถอีหยังล่ะมาแต่เช้าแท้ โอ้ รถขยะ ตี 5 นี่เนี่ยพี่น้อง แล้วก็ตี 5 กว่าๆ ตี 5 นี่ ตี 5 6-7 นาทีนี่แหละ มานั่งเว้ากับพี่กับน้องกับป้ากับลุงอยู่นี่ เว้าไปฮอดไสแล้วบุบาดเนี่ย มาเปิดสำนักอยู่ทางจังหวัดบึงกาฬเด้อพี่น้องเด้อ ก็พอได้สักอยู่ดอก บ่ได้ตรวจดวงชะตา สักยันต์ปลุกเสกเลขยันต์นั่นล่ะ ให้เอฟซี แฟนช่องเฮา พี่น้องป้องปายลูกหลานผู้ใดเขาอยากให้เฮาสักให้ อยากให้เฮาปลุกเสกอีหยังให้ เฮาก็เฮ็ดให้เนาะพี่น้องเนาะ ตอนนี้พ่อปู่นาคก็เอาไว้เห็นไว้ทางหลังน่ะ คืออยู่ในบาตรนั่นก็คือ สีผึ้งเมตตามหานิยมทำมาค้าขายพี่น้อง ปลุกเสกไว้ ปลุกมาโดนแล้วละ แต่ว่าหากบ่ค่อยได้ออกมาใช้ แต่ว่าพรรษานี้ถือว่าเสี่ยวออกมาใช้ คือปลุกเสกไว้ภายในกลางพรรษานี่นะ ออกพรรษาพ่อปู่นาคนี่จะใช้ นี่คือเคล็ดลับของพ่อปู่นาค เพราะว่าพ่อแม่ครูบาอาจารย์บอกไว้ว่า พรรษาเนี่ยนะทำอะไรดีหมดนะลูก ให้ลูกจะทำอะไรก็แล้วแต่ จะปลุกเสกเลขยันต์หรือทำอะไรก็แล้วแต่ ภายในพรรษาเนี่ยดีหมดทุกอย่าง พ่อปู่นาคก็เลยว่า เอาปลุกเสกไว้ออกพรรษาก่อนสิลงตลับ ก่อนสิสวดยัตโนยัตนังยัตตังยัตติปริวรรณังเอวังโหตุ นะ ใส่ตลับเฮา ค่อยสิเอามาให้ลูกศิษย์ลูกหาผู้ที่เพิ่นเคารพศรัทธาในดวงศีลดวงธรรมของพ่อปู่นาค จั่งค่อยสิให้เอาไปใส่กันเนาะพี่น้องเนาะ บ่แม่นว่าสิทำท่าปลุกเสกมื้อสองมื้อ เฮาบ่แม่นเกจิอาจารย์ดังนะพี่น้องเนาะ พอสิได้เฮ็ดอีหยังเขาเป็นรถ อันนี้บ่ได้ พ่อปู่นาคไม่มั่นใจ ไม่เอาปล่อยออกไปนะพี่น้องเด้อ มื้อนั้นก็เลยไปชุบชีวิต เพิ่นชุบให้ เพิ่นก็เลยว่า อีพ่อ ลูกมันคือจั่งลำบากขาดแคลนแท้ ตกมาปีนี้ ก็เลยว่าจั่งซี้ ตกมาช่วงนี้ ชุบชีวิตอยากได้ตัวดี ว่าง่ายรถไปอ้อยเอาเลขนำอีพ่อ อีพ่อบ่ให้ เพิ่นว่า กูเฮ็ดให้แล้ว กูเฮ็ดให้แล้ว มื้อแลงมึงสิไปนิมิตเอาดอก เพิ่นว่า ห่วย คือดีแท้ บังเอิญว่ามื้อคืนมานิมิตพี่น้อง นิมิต ฝันเห็นรถเลขฟอร์จูเนอร์พ่อปู่นาคเนี่ย เลขรถพ่อปู่นาคน่ะ 918 พี่น้อง มันสิมา 18 บ่ หรือจั่งใด แต่ว่าพ่อปู่นาคมั่นใจว่าเลขท้าย 18 น่ะนะ ก็เลยว่าสิเอามาให้พี่ให้น้องให้ป้าให้ลุงเฮาเบิ่ง เลขพ่อปู่นาคโค้งสุดท้ายอยู่ท้ายคลิปเด้อพี่น้องเด้อ ให้พี่น้องป้องปายไปพิจารณา พิจารณาซอมว่ามักกะจัด ขัดกะผ่านไปเนาะพี่น้องเนาะ เอา ฝากเอฟซีแฟนช่องต้อนพี่ต้อนน้องส่ำนี้เด้อ เอาพี่น้องเฮงๆ หมานๆ ร่ำๆ รวยๆ เด้อพี่น้องเด้อ เอา สาธุ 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 สาธุ